สวัสดีค่ะ มื้อนี้สาวเลยสิพาไปเที่ยวเมืองเก่า เดี๋ยวสิไปเก็บบรรยากาศภาพสวยๆ มาฝากด้วยจ้ะ เดี๋ยวพ้อกัน นั่น ไปสกูตเตอร์ มาแล้วก็ไป บาดเจ็บผู้สี แอร์โรโซ โซปาติ เออ โรโซ Città alta. Quale giro qua da fare? จ้า มาเบิ่งวิวมุมสูงของเมืองแบร์กาโม Ma ancora di qua, perché c'è gente. อันนี้คือเมืองแบร์กาโมจ้ะ ที่อยู่ นี่พามาเที่ยวเมืองแบร์กาโม วิวมุมสูง สิพาเข้าไปเบิ่งข้างใน Quanti anni questa città? 1400. 1400 1400 ปี เมืองเก่า Te lo dico. Ciao. Ciao. Ciao da Bergamo Alta. Siamo in città alta. Siamo in città alta. Bergamo, Italia. Saluti a tutti. สวัสดีครับ สวัสดีครับ. Bella, eh? Che bello. สวยอะ สวยมากเลย ตอนพระอาทิตย์กำลังจะตกดิน อากาศสวยมากเลย แบร์กาโม นี่เป็นนิกูล È la scuola dei preti. Questa è? Sì. Scuola di prete? Scuola dei preti, il seminario dove diventi prete. โรงเรียนสอนบาทหลวง คนที่จะเป็นบาทหลวงต้องมาเรียนที่โรงเรียนนี้ก่อน เรียนจบถึงจะสามารถเป็นบาทหลวงได้ ที่อิตาลี ภาษาอิตาลีเรียกว่า scuola di prete. Scuola di prete. Visto? Bello. Scherzo. งาม ไป ไปเที่ยว ไป ไป Ah, così non vedo nessuno. Ah, no. Si abbassa un pochino. Sappi che faresti un gruppo molto felice. Vedere che bello. เชิร์ช โบสถ์ หรือภาษาอิตาลีเรียกว่าเคียซา โบสถ์เก่าแก่ Come si chiama questa chiesa? San Michele. สวยมาก Non prende nessuno. Vabbè, ma non puoi prendere, però. Guarda un attimo i prezzi. Piazza? Piazza Vecchia. Piazza Vecchia. La fontana Contarini. Andiamo a vedere. Vai a bere acqua te. Vai a vedere che puoi bere. อันนี้น้ำกินได้นะคะ น้ำสะอาด กินได้ ไปกินให้ดู Un'altra chiesa. No, allora, durante la settimana mai, il sabato sì, il sabato sera. Basilica Maggiore โบสถ์ที่เก่าแก่มาก อายุประมาณ 1,400 ปี ตอนนี้ก็ยังเปิดใช้งานอยู่ แต่เวลานี้ 2 ทุ่มคือปิดแล้ว อันนี้คือโบสถ์อีกโบสถ์หนึ่ง แล้วเราไปดูข้างในสวยกัน Duomo. Duomo. Qua puoi fare. Lì dove si prendeva l'acqua tanti anni fa. อ่ะ สมัยก่อนคนที่นี่เขาจะมาโยกเอาน้ำตรงนี้อะ Guarda che vedi dentro. Vieni, guarda giù se riesci a inquadrare. Si vede. ไม่ได้ Oh! Buio. ตรงนี้จะเป็นที่สถานที่เก็บน้ำ สมัยก่อน คนสมัยก่อนเขาก็จะมาโยกเอาน้ำตรงนี้ Qui è l'acquedotto dove conservavano l'acqua. ข้างในน่ะ ย่างไปมุมใดก็สวยจ้ะ ถ้าบ่มีคนยิ่งสวย ตอนเนี้ยมัน 2 ทุ่มครึ่งละ มันก็เลยคนหลาย นักท่องเที่ยวหลายจ้ะ เพราะเมืองนี้มันเป็นเมืองเก่า เมืองที่มีชื่อเสียงในแบร์กาโม แล้วกะเดี๋ยวไปต่อจ้ะ ก็สิพาไปเบิ่งอีกตรงหนึ่ง ไป ไป ไปเที่ยวกัน บอกเลยก็ไป Della storia di Bergamo. อันนี้ museo เรื่องราวของเมืองนี่จ้ะ เราสิพาขึ้นไปเบิ่ง Città fortificata di Bergamo. Nel 1930. Sì. Si è aperta. Sul cannone. นี่นะ สิเป็นปืนเก่า ปืนสมัยเก่า ที่เพิ่นเก็บไว้นี่นะจ๊ะ นั่นนะ นี่สิเป็น จากปืนเก่า ปืนถัง ปืนถัง เพิ่นเฮ็ดไปเป็นอนุสรณ์นะ เดี๋ยวสิพาเข้าไปชมวิวอีกจ้ะ วิวอีกมุมหนึ่งของแบร์กาโม วิวของข้างล่าง ตรงนี้ก็สิเป็นสเตเดียม E qua vedi tutte le montagne, vedi Sant'Agostino dove eravamo prima, dove siamo saliti prima, la stadio dell'Atalanta, tutti i colli di Bergamo. สเตเดียมฟุตบอลทีมอตาลันตา เดี๋ยวผมเที่ยวผ่าน ขี่มอเตอร์ไซค์ผ่านแบบนี้ ภูเขาล้อมรอบ Se vuoi riusciamo a salire su quella torre qua. Però aperta. Hai presa qua? สิพาขึ้นไปเบิ่งตรงนี้ ถ้าเพิ่นเปิดนะจ๊ะ ถ้าเพิ่นบ่ปิดก็ขึ้นไปได้ เดี๋ยวสิพาขึ้นไปเบิ่ง Sai cos'erano quei tagli lì che vedi nel muro? Per vedere. No. Per mettere i fucili. Dove mettevano i fucili i soldati per sparare. อันนี้ก็ปืนใหญ่ ปืนเก่า เนี่ยคือลูกปืน เอ๊ะ ของแท้เลยค่ะ จับได้ ไป ว่าแล้วก็ไปต่อ วนหย่อม สวนนี่เขาเจ้าจัดไว้ ไผสิขึ้นมานี่ก็ได้เลย ขึ้นมาเที่ยว เมืองแบร์กาโมอีกมุมหนึ่ง โอ้ย งามค่ะ เนี่ย แสงตอน 3 ทุ่ม แสงมันบ่หลาย บัดนี้ก็ เฮาก็เลยเห็นภาพบ่ค่อยชัดปานใด แต่ก็งามคือเก่า ตอนกลางวันมาบ่ได้จ้ะ ฮ้อนแฮง ประเทศอิตาลีฮ้อนหลาย โอ้ย ดอกไม้ก็งาม พามาเบิ่งธรรมชาติเด้ สาเลยไปไสต้องมีแต่ธรรมชาติ ต้องมีต้นดอกไม้ มีต้นไม้ มาพู้นพระเอก Guarda che fanno il cinema ผู้นำเที่ยว all'aperto. ฮะ Fanno il cinema all'aperto, guarda. อันนี้ข้างล่างนี่คือลง Anche da qua lo vedi, guarda. นะ เห็นบ่ Da qua lo vedi bene, guarda. ข้างล่างที่มีคนปูผ้านอนน่ะคือโรงหนัง Per guardare i film. คือสมัยบ้านนอกเฮาเนาะ เขาจะฉายหนังกลางแปลงอะ คือกันเลยนะ พระเอกพานำเที่ยวได้บัดนี้ สิพาไปเบิ่งมุมสูงอีกมุมหนึ่งของเมืองชิตาตะ คือตอนเฮาอยู่ข้างล่างเมื่อกี้นะ เฮาถ่ายบ่ได้ คนหลายจ้ะ ตอนนี้ถ่ายบ่ได้เลย คนหลายคัก นักท่องเที่ยวหลาย ก็ต้องแอบมาอยู่ มีคนอยู่ ขนาด 3 ทุ่มอะ คนเต็มเลย Sì, sì. แบบนี้เหรอ อันนี้ก็น้ำกินได้เลยจ้ะ ไกด์นำเที่ยวกินให้เบิ่งเลย อร่อยไหม ชื่นใจ Come che si dice fresco? เย็น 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 Acqua naturale. วันนี้ร้อนมากๆ ไป Same, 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 same Thailand. เหมือนเมืองไทย เดี๋ยวไปพาไปเบิ่งรถถัง ไปดูรถถัง ป๊าป๊า พูดสิ ไปดูรถถัง Carro armato. Carro armato thailandese chiama รถถัง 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 อันนี้รถถัง ใช่ รถถัง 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 ของแท้ รถถังสมัยใด สมัยหลายร้อยหลายพันปีแล้ว Quanti anni questa? Degli anni? La guerra dal 1914 al 1918. จ้ะ 1915, รถถังคันนี้ตั้งแต่ปี Prima guerra mondiale. มีแหละ เออ แต่สงครามโลกครั้งที่หนึ่ง Questo della prima guerra mondiale, 1915-1918. แต่ 1915 ถึง 1918 ตั้งแต่สงครามโลกครั้งที่หนึ่ง รถถังคันนี้ Vedi la rocca, vedi perché la chiamavano la rocca, guarda com'era, è un castello, qua non nessuno riuscirà a entrare. อันนี้ถ้าผู้ใดเข้าไปในหั้น คนข้างนอกเข้าไปบ่ได้จ้ะ เข้าไปบ่ได้เลย แข็งแรงค่ะ พระเจ้าสร้าง Fai adesso il video di là che è più bello, vedi tutta città. อันนี้คือมุมสูงของเมืองชิตาตา ที่เขาไปถ่ายให้เบิ่ง แล้วมันลงบ่ได้จ้ะ สวยมาก สวยมากมาก น่ะ อันนี้สวยมาก โอ้ สวยมากเลยนี่พี่น้อง ก็เลยดันด้นย่างขึ้นมาเอาภาพสวยๆมาให้เบิ่งนี่ คุ้มเด้พี่น้อง E là è San Vigilio. Quella punta là è San Vigilio. ตรงเทิงเขาน่ะคือซันวิจิโย Anche là, come qua, c'è un'altra rocca, come questa, più piccola. ตรงนั้นกะมุมสูงนั่นก็คือตรงเนาะ ตรงเนี้ย ตรงเนี้ยก็คล้ายๆตรงที่เขายืนอยู่ตรงนี้จ้ะ ถ้าเขาไปมุมนั้นเขาก็สิเห็นเมืองชิตาอัตตา สวยคือกัน Adesso prendilo un po' di là, adesso vieni con me. เป็ดนะเนี่ย พี่น้องมักก็แคปเอาเด้อจ้ะเด้อ แคปได้แชร์ได้ แต่เลยบ่ห่วงดอก แคปไปโลด Vai. ไป สาวเลยสิพาไปเที่ยวอีกมุมหนึ่งจ้ะ Prendi l'altro pezzo della cattedrale. มุมนี้ก็สวยจ้ะ ดีจ้า มื้อนี้สาวเลยพามาเที่ยวเนาะจ้า สาวเลยก็สิพาปิดคลิปอยู่ตรงวิวสวยๆเนาะจ้า พ้อกันใหม่คลิปหน้า เดี๋ยวคลิปหน้ามีหยังสาวเลยสิพานำเสนอ เดี๋ยวคอยติดตามกันเด้อจ้า ฝากกดไลค์กดแชร์ช่องสาวเลยไกลบ้านนี่เด้อจ้า สวัสดีจ้า บ๊ายบาย สาวเลยว่าสิปิดคลิป มุมนี้มันงามคัก สาวเลยเลยพลาดบ่ได้เลย ต้องเอามาให้พี่น้องเบิ่งอีก เบิ่งต่อ ตะเว็นตกดินแล้วจ้า 3 ทุ่มครึ่งแล้ว สาวเลยขอลากลับบ้านกันเด้อจ้า บ๊ายบาย พี่น้อง สุผู้สุคน